가을만 되면 꼭 생각나는 과일이 있습니다. 바로 달콤하고 시원한 배죠. 그런데 배가 단순히 목을 축이는 과일일까요? 옛부터 우리 조상들은 가을철 기침이나 기관지에 문제가 생기면 배를 푹 찌거나 꿀에 재워 먹었습니다. 이유가 있습니다. 배 속에 들어있는 루테올린이라는 성분이 호흡기 염증을 줄이고 기관지를 부드럽게 해주기 때문이죠. 실제로 환절기에 배를 자주 먹은 사람들이 기침과 목 통증이 줄어든다는 연구도 있습니다. 특히 배는 수분이 풍부하고 열을 내려주는 성질이 있어 건조한 가을철에 딱 맞는 과일입니다. 하지만 주의할 점도 있습니다. 당분이 많기 때문에 한 번에 많이 먹기보다는 하루 반쪽에서 한 개 정도가 적당합니다. 가을철 건강을 지키는 가장 간단한 방법, 배 한 조각으로 시작해보시면 어떨까요? 구독과 좋아요 잊지 마세요.